아름다워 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 아아 아름다워 부담되면은 야, 부담되더라도 때리고 빼는 연습해봐 뒷둥 앞에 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 봐줘야된데 아아 와 오케 낮게 낮게 차가 올리려고 많이 올리려고 드라이브로 좋아 하고 앞에 봐 오오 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 아니 감기네 포엔드 좀 많이 지켜봐 포엔드 좀 많이 됐어 포엔드 쪽으로 많이 지켜 포엔드 쪽으로 계속 올라가잖아요 여기에 대한 해결책이 있어야지 살살 때리더라도 느린 반스매싱 백으로 살짝 툭이라도 때려볼까 드롭을 하더라도 길게 들어 포엔드 아 아 아 아 아 앞쪽이 자꾸 빠지잖아 좀 때려놓을게 내가 말한게 좀 때려놓으라는게 그 말이었어 잘했어 갈게 갈게 때려놔 지금 치는거 좋은데 치는거 좋은데 한번 치는거 대각으로 뺄준비 피해가지 피해가지 아니 아니 이런거 치마쓰면 가는데 주춤 좋아 좋아 나이스 나이스 좋아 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 몸쪽으로 오는거는 살살 툭툭 빠지는건 세게 좀 쳐줘 좋아 좋아 나이스 잘한다 잘했어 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 그렇지 앞을만 봐 앞을만 치는 내가 치워주니까 좋아 좋아 나이스 나이스 아니 아니 짧았어 너무 짧게 컨트롤 하려고 했어 중간이 중간에서 컨트롤 다 됐어 좋아 다시 한번 더 흘려도 된다고 할게 흘려도 된다고 더 깨워 더 깨워 잘했어 잘했어 수고하셨어 습관을 잘 봐야돼 현수형이 뒤에서 여기를 잡으면 직선으로 많이 치면 돼 그런거 많이 살까봐 바꾸겠습니다 직선 달려들 못해 옆으로 너무 달려들었어 좀 채워서 달려들었어요 사이드를 괜찮아 괜찮아 잘했어 잘했어 템포 잘했어 그냥 살살 했을때는 강한 스태프보다 더 들어와있어요 포지션이 더 앞으로 붙어있어요 중간포를 하니까 살살 때렸을때는 앞에 배앞에 배앞에 됐어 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 밀리면 백쪽으로 올려도 돼 뒷사람까지 확인하고 진행해봐 고맙습니다 철스 찬스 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 찬스였잖아 살살 갔잖아 너가 때릴 수 있는 볼이었는데 빨리 안가져가니까 달려들잖아 통해 치즈 찬스 빅 쫄아 빅 빅 빅 빅 아예! 빨리! 빨리! 아예 급해! 아예 급해! 아.. 다리가 왜 하나도 안 움직이지? 하나도 움직여야 돼 아예 급해! 아.. 내가 다리가 안 움직인다 다리가 안 움직인다 다리가 안 움직인다 와.. 둘 다.. 둘 다.. 둘 다.. 둘 다.. 아.. 아.. 넵 둘 다.. 한 명이 집중에서 고맙습니다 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 몸 다 움직여야 Berg 나는 지금 자꾸 중간포를 좀 놓쳐 한 번씩 근데 많이 좋아졌어 저번보다 훨씬 좋아 어우 좋은거 같다 훨씬 좋아 내가 지금 못돼가지고 지금 지금 훨씬 좋아졌어 아까님한테 하니까 진짜 좋고 진짜 좋고 계속 그런게 좀 정립이 돼야 돼 이게 많이 흔드는 사람들 있잖아요 많이 잡았다 치는 사람들 그런 사람들 볼은 많이 안 건드는 게 좋아 치는 볼은 어차피 이제 보니까 그냥 보더라도 코인드 쪽만 본다던지 아니면 한쪽만 그냥 봐주고 있고 한쪽만 살짝 건드릴 정도만 봐주고 때리지는 않아도 상관없어 어차피 이렇게 잡았다가 팍 때리는 건 네가 세게 잡을 수 있는 타이밍이 안 된단 말이야 그냥 내려놔주기만 하면 돼 내려놔주기만 하면 돼 그리고 몸이 너무 죽어있어 너무 숨어들어 더워 더워 괜찮아 그냥 좋았어 괜찮아진거 같다 진짜 괜찮아 포인드 같은 것도 이제 포인드 같은 것도 이제 트랜스볼 나오니까 살잖아 괜찮아 reciprocity 너무IFIC 구독과 좋아요는 다시 한번 보실 다음 영상에서 만나요 구독과 좋아요를 눌러주세요 사랑의 구독과 좋아요 구독과 좋아요는 Aretha 사랑의 좋아요 또 저에게 구독과 좋아요 댓글이 해주세요 사랑의 좋아요